ఆకుకూరలు మన ఆరోగ్యానికి అయితే చాలా మంచిది. ఈరోజు నేను తోటకూర ఫ్రై చేస్తున్నాను. నా ప్రాసెస్‌లో ఒకసారి తోటకూర ఫ్రై చేయండి అదిరిపోతుంది. తోటకూరనైతే ఇలా చిన్న చిన్నగా కట్ చేసుకున్న తర్వాత 2, 3 సార్లు మంచిగా వాటర్‌లో వాష్ చేసుకోవాలి. ఇప్పుడు కడాయిలో తగినంత ఆయిల్ వేసుకొని కొన్ని పోపు దినుసులు, ఎండుమిర్చి, సన్నగా తరిగిన ఆనియన్, కొన్ని పచ్చిమిర్చి ముక్కలు కూడా వేసుకొని ఆనియన్, పచ్చిమిర్చి కొద్దిగా లైట్‌గా మగ్గిన తర్వాత కట్ చేసుకున్న తోటకూరను కూడా వేసుకొని మీడియం ఫ్లేమ్‌లో మూత పెట్టి మగ్గించుకోవాలి. తోటకూరలు ఉడికేలోపు మనం కారం పొడిని రెడీ చేసుకుందాము. ఇప్పుడు కారం పొడి అంటే మీ స్పైసెస్ తగ్గట్టు కారము, రుచికి తగినంత సాల్ట్, ఇప్పుడు కొంచెం జీలకర్ర, కొన్ని వెల్లుల్లి రెమ్మలు కూడా వేసుకొని కచ్చాపచ్చగా దంచుకున్న కారం పొడిని తోటకూరలో వేసుకోవాలి. ఇప్పుడు తోటకూర కొద్దిగా మగ్గి ఉంటుంది కదా, కారం పొడి కూడా వేసుకొని 1 నిమిషం కలుపుకొని 2 నిమిషాలు మూత పెట్టి మగ్గించుకున్న తర్వాత అన్నంలో వేడివేడి అన్నంలో సర్వ్ చేసుకొని తినండి అదిరిపోతుంది.